އައްސަލާމް ޢަލައިކުމް. ޓީވީ ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް ވެސް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑު މޫސާ މަތްލޫބް ތިބޭފުޅުންނާ މިގަޑީގަ މި ބައްދަލުކޮށްލީ ވަރަށް ޚާއްޞަ ޕްރޮގްރާމަކާ އެއްކޮށް. އާދެ، ދާދި ފަހުން އަޅުގަނޑުމެންނަށް އިވިގެން ދިޔަ އެންމެ ބޮޑު އެއް ޚަބަރަކީ ދިވެހި ސިފައިން ރާއްޖޭން ބޭރުގަ ބޭއްވި ފަޚުރުވެރި މުބާރާތެއްގަ ވަރަށް ފަޚުރުވެރި ވަނައެއް ހޯދާފައިވާކަން. އާދެ، މިއަދުގެ ޕްރޮގްރާމްގަ އަޅުމެން މިކަމުގެ ތަފްސީލް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނަން. އެގޮތުން އަޅުގަނޑާ އެއްކޮށް މިވަގުތު ޕްރޮގްރާމްގަ މި ބައިވެރިވެވަޑައިގަންނަވަނީ ދިވެހި ސިފައިންގެ ފަރާތުން ލެފްޓިނެންޓް ކާނަލް އަޙްމަދު ރަޝީދު، ސްޕެޝަލް ފޯސަސް ކޮމާންޑަރ. މަރުޙަބާ އިނގޭތޯ އަޅުމެންގެ ޕްރޮގްރާމަށް. ޝުކުރިއްޔާ. އާދެ، ދިވެހި ސިފައިންގެ މި ކާމިޔާބީގެ ވާހަކަ އަޅުމެން ދައްކާލާއިރު، މި ޕާކިސްތާނުގަ ބޭއްވި އާމީ ޓީމް ސްޕިރިޓް ކޮމްޕެޓިޝަން 2026ގަ މިވަނީ ފަޚުރުވެރި ރަން މެޑަލް ދިވެހި ސިފައިންގެ ޕެޓްސް ޓީމުން ހޯދާފަ. ވަރަށް ގިނަ ބޭފުޅުން ހިތަށް އަރާނެ ކަންނޭނގެ މި ކޮން މުބާރާތެއްބާއޭ، މި ކިހިނެއް ވާ މުބާރާތެއްބާއޭ. އާއްމުގެ ފަރާތްތަކަށް އެހާ ބޮޑަށް މި ކަހަލަ ކަންކަން ނޭނގިދާނެ ކަންނޭނގެ. ކޮބާތޯ އަސްލު ހަގީގަތުގަ މި މުބާރާތަކީ؟ އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. މި ޕާކިސްތާން އާމީ ޓީމް ސްޕިރިޓް ކޮމްޕެޓިޝަންއަކީ ކޮންމެ އަހަރަކު ވެސް އެއްފަހަރު ޕާކިސްތާނުގަ ބާއްވާ މި އެމީހުންގެ މިލިޓަރީގަ ބާއްވާ ވަރަށް ވަރުގަދަ މުބާރާތެއް. މީ މިގޮތަށް ބާއްވާ ނުވަވަނަ މުބާރާތް. މީގެ އެތައް އަހަރެއް ކުރިން މި މުބާރާތް ފެށިފަ މިވަނީ. މީގެ ކުރީ އަހަރުތަކުގަ އަޅުގަނޑުމެން ވެސް ދިވެހިރާއްޖޭން ހަމަ އެމްއެންޑީއެފްގެ ފަރާތުން ހަމަ އޮބްޒާވަރުންގެ ގޮތުގަ މި މުބާރާތް ހަމަ ބަލާލަން ގޮއްސަ ހުންނާނެ. ނަމަވެސް މީގެ ތިން އަހަރު ކުރިން އަޅުގަނޑު މި މުބާރާތުގަ ހަމަ ބައިވެރިވާން ފަށާފިން. އެގޮތަށް އަޅުގަނޑުމެންނަށް ފާއިތުވެދިޔަ ދެފަހަރު ވެސް މި ލިބިފަ މިވަނީ ސިލްވަ މެޑަލް. ނަމަވެސް، މިއަހަރު އިރާދަކުރައްވައިގެން އަޅުގަނޑުމެން ހަމަ މިވަނީ ހަމަ ގޯލްޑް މެޑަލަކާ ހިސާބަށް ވާސިލް ވެވިފަ. ދެން މި މުބާރާތް މި ފަރުމާ ކުރެވިފައި އިން ގޮތަށް ބަލާލާފިއްޔާމު އަޅުގަނޑަށް ދެންނެވޭނީ މީ ވަރަށް ފިޒިކަލީ ޑިމާންޑިން އަދި ޓެކްޓިކަލީ އޮރިއެންޓެޑް މި މުބާރާތެކޭ. މި މުބާރާތުގަ މި ޖެހެނީ ކަނޑައެޅިފަ ހުންނަ ޓެކްޓިކަލް ޓާސްކްތަކެއް ފުރިހަމަ ކުރުމަށް ފަހުގަ ކަނޑައެޅޭ ޗެކް ޕޮއިންޓްތަކަކަށް މި ފައިމަގުގަ އިންފިލްޓްރޭޓް ކުރަން، ފައިމަގުގަ މާޗް ކުރަން މި ޖެހެނީ. މީ ހަމަ ވަރަށް، ވަރަށް ބުރަ އަދި ވަރަށް ވަރުގަދަ. މީގެ އަޅުގަނޑުމެންގެ ސޯލްޖަރުންގެ، އަޅުގަނޑުމެންގެ ޓީމުގެ މި ޓީމް ސްޕިރިޓް ރަމްޒުކޮށްދޭ ވަރުގެ މުބާރާތެއް މީ. މީ އަޅުގަނޑުމެން މިހާތަނަށް އެމްއެންޑީއެފުން ވެސް ބައިވެރިވާ ހަމަ އެންމެ ވަރުގަދަ އެއް މުބާރާތް. އާދެ، ދިވެހި ސިފައިން މި ހޯދި ކާމިޔާބީއަކީ ވަރަށް ބުރަ މަސައްކަތުން ހޯދި ކާމިޔާބީއެއް ކަން އަޅުމެންނަށް އެނގިގެން މި ދިޔައީ. ހާއްސަކޮށް ވަރަށް ޖިސްމާނީ ގޮތުން ބުރަ މަސައްކަތް ކޮށްގެން މިފަދަ މުބާރާތެއްގަ މިފަދަ ރަން ވަނައެއް ހޯދޭނީ. އަޅުމެންނަށް ހަމަ ވަރަށް ބޮޑަށް ވެސް މި ކާމިޔާބީގެ ތަފްސީލްތަކަށް ބަލާލަން އެބަޖެހޭ ކަންނޭނގެ. މިހާ ހިސާބުން ޕްރޮގްރާމްގަ އަޅުމެން މި ގެނެސްދެނީ އަޅުމެންގެ ޕްރެޒެންޓާ ވަފާ މެދުވެރިކޮށް މި ޓީމުގެ ބައިވެރިން މި ހޯދި ކާމިޔާބީގެ ތަފްސީލްތައް. ޝުކުރިއްޔާ މަތްލޫބް. އާދެ، ފަޚުރުވެރި ރަން މެޑަލް ރާއްޖެއިން ހޯއްދެވި މި ޓީމާ އެކީގަ އަޅުން ތިބޭފުޅުންނާ މިގަޑީގަ މި ބައްދަލުކޮށްލަނީ. ވަރަށް ބޮޑަށް މަރުޙަބާ ޓީމްގެ ހުރިހާ ބޭފުޅުންނަށް ވެސް އަޅުމެންގެ ގައުމަށް ތި ހޯއްދެވި ފަޚުރުވެރި ކާމިޔާބީއަށްޓަކާ. ހަމަ ޕްރޮގްރާމް ފެށުމުގެ ކުރިން ވެސް ހަމަ އަޅުންގެ ނަމުގައި އަދި ހަމަ އެކީގަ ޓީވީ ބައްލަވަން ތިބޭ ހުރިހާ ބޭފުޅުންގެ ނަމުގައި ތިބޭފުޅުންނަށް ވަރަށް ހަމަ ޝުކުރު ދަންނަވަން ތި ހޯއްދެވި ފަޚުރުވެރި ކާމިޔާބީއަށްޓަކާ އިނގޭތޯ. އަޅުން އެންމެ ފުރަތަމަ ޕްރޮގްރާމްގެ ތެރެއިން ތަފްސީލަށް ދިޔުމުގެ ކުރިން މި ޕްރޮގްރާމްގެ ހިނގާނެ ގޮތް ކުޑަކޮށް ކިޔާލަދޭނަން. މިގޮތުން ތިބޭފުޅުން އެކޮޅުގަ ހޯއްދެވި ކާމިޔާބީ ހޯއްދެވުމަށްޓަކާ މި ކުރެވި ޖާނީ ނުވަތަ މި ދަތުރު އަޅުން ތިބޭފުޅުންނާ އެކީގަ ހަމަ ވަރަށް ކުރުކޮށް މި ހަމަ ހިއްސާކުރުމުގެ ފުރުސަތު ހުރިހާ ބޭފުޅުން އަރުވާނަން. އަދި ހަމަ އެއާއެކީގަ މީ ކިހާވަރެއްގެ ކާމިޔާބީއެއްކަމާ، މި ކާމިޔާބީ ހާސިލް ކުރުމަށްޓަކާ ޓީމެއްގެ ގޮތުގަ ތިބޭފުޅުން ކުރެވި މަސައްކަތް ވެސް ހަމަ ބެލުންތެރިންނާ ހަމަޔަށް ގެނެސްދިނުމަށްޓަކާ މަސައްކަތް ކުރަމުން ދާނަން. މިގޮތުން އެންމެ ފުރަތަމަ އަޅުން ސުވާލު އަމާޒު ކޮށްލަން ބޭނުންވަނީ، މި ހަގީގަތުގަ އަޅުމެންނަށް މި ރަން މެޑަލް މި ލިބިގެން ދިޔައީ މީ ކޮން މުބާރާތެއްތޯ އަޅުމެންގެ ބެލުންތެރިންނާ ކިޔާލަދެއްވަފާނަންތޯ؟ މެނޭޖަރ. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް. އެންމެ ފުރަތަމަ ކަމަކަށް ވެސް ހަމަ އަޅުގަނޑު މި ޕީއެސްއެމްއަށް އަޅުމެން ޓީމަށް މި ފުރުސަތު ދެއްވީތީ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. ދެން އަލްޙަމްދުލިއްލާހް އަޅުގަނޑުމެންނަށް މިފަހަރު މި ގޯލްޑް މެޑަލް މިންވަރު ކޮށްދެއްވި ކަމަށްޓަކާ. ދެން ފުރަތަމަ ކަމަކަށް މި އަޅުގަނޑު ހީވަނީ މިހާރު މި ވަރަށް ގިނަ ފޯރަމްތަކުގަ މި ކޮން މުބާރާތެއްކަން ދިވެހި ރައްޔިތުންނަށް އެނގިފައި އޮންނާނީ. އެހެނަސް ހަމަ ވަރަށް ކުރުކޮށް ދަންނަވާލާނަން މި މުބާރާތެއް ކޮބައިކަން. އާދެ، އިންޓަނޭޝަނަލް ޕާކިސްތާން އާމީ ޓީމް ސްޕިރިޓް ކޮމްޕެޓިޝަންއަކީ މި މިޝަން ސްޕެސިފިކް ޓާސްކް އޮރިއެންޓެޑް މި ޕްރޮފެޝަނަލް ހަމަ މިލިޓަރީ އެކްސަސައިޒެއް މީ. ދެން މީގަ މި ވާގޮތަކީ 60 ގަޑިއިރު ދިގުދެމިގެންދާ މި އެކްސަސައިޒުގަ މި އެއިޓް މޭން ޓީމަކަށް މި ޓާސްކް މި ކުރަނީ 200 ކޭޖީ ޑިސްޓްރިބިއުޓް ކުރަން މަން ދެމް ކޮށްގެން މި ދުޝްމަނުންގެ މި އޭރިއާއަކަށް އިންފިލްޓްރޭޓް މި ކުރަނީ. ކުރުމަށްފަހުގަ ދުޝްމަނުންގެ ހައިޑްއައުޓެއް ކްލޯޒް ރެކީއެއް ކުރުމަށްފަހު، ރިޕޯޓެއްގެ ސިފާގަ އޭތި ހުށަހަޅާފަ، ހަމަ އެއާއެއްކޮށް، މި ޖެހެނީ އެ ތަނުން އެކްސްފިލްޓްރޭޝަންއެއް ހަދަން. އަދި މި އެކްސްފިލްޓްރޭޝަންގެ އެންމެ ފަހު ފޭސްގަ މި އަނެއްކާސް އިތުރު 60 ކޭޖީގެ ކެޝުއަލްޓީއެއް މި ލިބެނީ. އެ ޑަމީގެ ސިފާގަ މި އޮންނަނީ ސްޓްރެޗަރަކަށް ލާފަ. އޭތި އަނެއްކާސް މި ޖެހެނީ ފާދަ 5 ކިލޯމީޓާސްއަށް އެމީހުން ކެރީ ކުރަން، ކުރިން އިން ވޭޓުގެ އިތުރުން. އެހެމަ ޖުމްލަކޮށް ބުނަންޏާ މި މުބާރާތަކީ. ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން މި މުބާރާތުގަ މިފަހަރު ޖުމްލަކޮށް މި 16 ގައުމަކުން 22 ޓީމް ވާދަކުރި. ކުރީގަ އެއާއެއްކޮށް ޕާކިސްތާނުގެ 16 ޓީމާ އެއްކޮށް ޖުމްލަ 38 ޓީމް މުބާރާތުގަ ބައިވެރިވި. ދެން މުބާރާތުގަ މެޑަލްތައް ލިބޭ ގޮތަށް ބަލާލާއިރުގަ 75% އެޗީވް ކުރާ ޓީމްތަކަށް މި ލިބެނީ ގޯލްޑް މެޑަލް. ހަމަ އެއާއެއްކޮށް 65އާ 75އާ މި ދޭތެރެއަށް މި ލިބެނީ ސިލްވަ މެޑަލް. އަދި 55 ޓު 65އަށް މި ލިބެނީ ބްރޯންޒް މެޑަލް. ދެން 55 ބިލޯއަށް މި ލިބެނީ މި ސެޓްފިކެޓް. ދެން އަސްލު 75% އެޗީވް ކުރުމަކީ އަޅުގަނޑު ފާހަގަކޮށްލަން މީ ވަރަށް ބުރަ މަސައްކަތު، ވަރަށް އުނދަގުލުން އެޗީވް ކުރެވޭނެ ކަމެއް. އެ އަޅުގަނޑުމެން 2 އަހަރު މުބާރާތުގަ ބައިވެރިވެއްޖެ. އަޅުގަނޑުމެންނަށް ލިބުނީ ސިލްވަ މެޑަލް ދިވެހިރާއްޖެ ވާހަކައެކޭ. ދެން އަޅުގަނޑު މިފަހަރު ގޯލްޑް މެޑަލް ލައިނުގަ ތިބެފަ ފަހަތް ބަލާލިއިރުގަ އިރާގު، އެމެރިކާ ތަންތަން ބްރޯންޒް ލައިނު، ސިލްވަ ލައިނު އަޅުގަނޑުމެން ފެނިގެން ދިޔަ. އަދި ހަމަ އެއާއެކު އަޅުގަނޑުމެން ޓީމު ޖަންގަލް ތެރެއަށް މާޗް ކުރަމުން ދިޔައިރުގަ އަޅުގަނޑު ކޮންޓްރޯލް ރޫމުގަ އިންއިރުގަ ޓީމްގެ ޓްރެކަރތަކުން އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ ބޮޑެތި ގައުމުތައް ފަހަނައަޅާ ޓީމު ދިޔަތަން. ހާއްސަކޮށް މިސާލަކަށް ދަންނަވާނަމަ ތުރުކީ ތަންތަން ފަހަނައަޅާ އަޅުގަނޑުމެންގެ ޓީމު ޖަންގަލް ތެރޭގަ ކުރިއަރައިގެން ދިޔަތަން. އެހެންވީމަ އަޅުގަނޑު ބޮޑަށް ފާހަގަކޮށްލަން ބޭނުންވާ ކަމެއް. ތި ފާހަގަކުރެއްވީ ވަރަށް ބައިވަރު، ވަރަށް ބޮޑެތި ބާރުތަކުގެ ވާހަކަ. އަޅުގަނޑު ހަމަ އަޑުއަހަން ހުރި ހަމަ ކުޑަކޮށް ހައިރާންވެއްޖެ. އެމެރިކާ ފާހަގަކުރައްވައިފި، ތުރުކީ ފާހަގަކުރައްވައިފި، މީ ދުނިޔޭގެ ނިސްބަތުން ވަރަށް ބާރު ގަދަ އާމީތަކެއް އަޅުގަނޑުގެ އެ ވާހަކަ މި ދައްކަނީ. އެފަދަ އާމީތަކާ އެކީގަ ތިބޭފުޅުން ވާދަކުރައްވާ މި ހޯދި ކާމިޔާބީ ހަގީގަތުގަ މި ސިފައިންގެ ކާމިޔާބީއެއް ގޮތުގަ މި ފާހަގަ، ހަމައެކަނި ސިފައިންނެއް ނޫން، މުޅި ގައުމަށް ލިބިގެން ދިޔަ ކަމެއް. ކިހާ މުހިއްމު ކާމިޔާބީއެއް ގޮތުގަތޯ މިކަން ސިފަކުރައްވާނީ؟ މި އަޅުގަނޑުމެންނަށް މި ކާމިޔާބީއަކީ މި ވަރަށް އަސްލު އަޅުގަނޑުމެން ވެސް ފަހުރުވެރި، މުޅި ގައުމު މިކަމަށް ފަހުރުވެރިވާ ފަދަ ކާމިޔާބީ. އަސްލު މި އެމްއެންޑީއެފަށް މި ރަން މެޑަލްއަކީ މި ފުރަތަމަ ފަހަރު އަޅުގަނޑުމެންނަށް މި ރަން މެޑަލް މި ލިބުނީ އެމްއެންޑީއެފް. އެހެންވީމަ މި އަޅުގަނޑު އެމްއެންޑީއެފް އަދި މުޅި ގައުމުވެސް މިކަމަށް ފަހުރުވެރިވާނެ ކަމެއް. ދެން އެކި ގައުމުތައް ވާދަ ކުރިއިރު ވަރަށް ވާދަވެރި މާހައުލެއްގަ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ މި ކުރިއަށްދާނެ. ހާއްސަކޮށް ސިފައިންގެ މެދުގަ ރާއްޖެ އެކަނި ބަލާއިރުވެސް ވަރަށް ވާދަވެރި ބައެއް ކަންތައްތައް ކުރިއަށްދޭ. އެހެންކަމަށް ވުމާއެކީ އެހެން ގައުމުތަކާ އަދި ވާދަ ކުރާއިރު ވަރަށް ތަފާތު ރޫހެއް ހުންނާނެ. ކިހިނެއްތޯ އެކޮޅުގެ ކަންތައްތައް ސިފަކޮށްދެއްވާނީ އަޅުމެންނަށް؟ މި މުބާރާތަކީ 60 ގަޑިއިރަށް ކުރިއަށްދިޔަ މުބާރާތެއް. ދެން މި ފުރަތަމަ ފޭސް، މުބާރާތުގެ ފުރަތަމަ ފޭސްގަ މި އިންނަނީ އެސެމްބްލީ އޭރިއާ އަޅުގަނޑުމެން ރިޕޯޓް ކުރާ ހިސާބުން އެސެމްބްލީ އޭރިއާގަ މި ހުންނަނީ ޓެސްޓުތަކެއް. ދެން އެގޮތުން އެސެމްބްލީ އޭރިއާ ކުރިއަށްދިޔަ ޓެސްޓުތަކުގެ ތެރޭގަ މި ފުރަތަމަ ކިޓް އިންސްޕެކްޝަން، އެއަށްފަހުގަ ވެޕަން އަދި ކޮމިއުނިކޭޝަން ޓެސްޓެއް. ދެން މި އިންނަނީ އަޅުގަނޑުގެ ވާބަލް އޯޑާސްއެއް. މި ވެޕަން ޓެސްޓުގަ މި އަންނަނީ ބޮޑަށް މި ނޭޓޯގެ ގައުމުތަކުން ބޭނުންކުރާ ހަތިޔާރު، އަދި އެގޮތުން ރަޝިޔާ، ޗައިނާ މި ގައުމުތަކުން ބޭނުންކުރާ އެންމެ ކުދި ހަތިޔާރުން ފެށިގެން ގޮސް މި ފައިޓާ ޖެޓުތަކާ ހަމަޔަށް ބޭނުންކުރާ ހަތިޔާރުތައް މި އަންނަނީ. އެއަށްފަހު ކޮމިއުނިކޭޝަން ޓެސްޓުގަސް މި އަޅުގަނޑު މި ޖެހެނީ މި ތަފާތު ވައްތަރު ކޮމިއުނިކޭޝަން ސެޓްތައް އައިޑެންޓިފައި ކޮށްފަ، އެ އައިޑެންޓިފައި ކުރެވުނު އެ ސެޓްތައް އައިޑެންޓިފައި ކޮށްފަ، އަދި އޭގެ ތެރެއިން ސެޓަކުން އަޅުގަނޑުމެން އަމިއްލަ ޗެނަލްއެއް އެޑް ކުރުމަށް ފަހު، އަޅުގަނޑުމެން ތެރޭގަ ކޮމިއުނިކޭޝަން އެސްޓަބްލިޝްކޮށް، އަޅުގަނޑުމެންގެ ހަޔާ ކޮމާންޑަށް އެ ކޮމިއުނިކޭޝަނުން ރިޕޯޓެއް ފޮނުވަން. އެއަށްފަހުގަ މި އިންނަނީ އަޅުގަނޑުގެ ވާބަލް އޯޑަސް، އަޅުގަނޑު ވާބަލް އޯޑަސް މިދެނީ ދުޝްމަނުންގެ އޭރިއާއިން އިންފިލްޓްރޭޓް ކުރުމަށްޓަކާ އަޅުގަނޑު ދޭ ބްރީފް އޯޑަސް. އޯޑަސް ނިންމަފަ އަޅުގަނޑުމެން ހުރިހާ ޓީމްތަކެއް ވެސް މި ނެގިފަވާ ގުރެއްގެ މައްޗަށް ރޭގަނޑުގެ ވަގުތުގަ ދުޝްމަނުންގެ އޭރިއާއަށް މި އިންފިލްޓްރޭޓް ކުރަނީ. އެހެންވީމަ މޫވް އައުޓް މި ކުރަނީ. އެހެން އަޅުގަނޑުމެންނަށް އެގޮތުން ލިބުނީ އަށްވަނަޔަށް މި މޫވް އައުޓް ކުރަން. ދެން އެރޭގަ އަޅުގަނޑުމެން މޫވް އައުޓް ކުރުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ރިޕޯޓް ކުރުމުން އަޅުގަނޑުމެންނަށް ލިބުނު، އަޅުގަނޑުމެން ދާންޖެހޭ ދެވަނަ މި ފުރަތަމަ ސީޕީގެ އަނެއް ލޮކޭޝަން ލިބުމާއެކު، ގްރިޑް ލޮކޭޝަން ލިބުމާއެކު އޭތި އަޅުގަނޑުމެންނަށް ލިބިފަވާ މެޕަށް އަޅުގަނޑުމެން މި ޕްލޮޓް ކުރަނީ. ޕްލޮޓް ކުރުމަށްފަހު އެ ލޮކޭޝަންއަށް މި އޭގެ ބެއަރިންއާ ޑިސްޓެންސާ މި ނެގީ. ދެން އަޅުގަނޑުމެންނަށް ފުރަތަމަ މި ލިބުނު ސީޕީ 1ގެ ޑިސްޓެންސް މެޕުން އަޅުގަނޑުމެންނަށް ދައްކާ 8 ކިލޯމީޓަރު. އެހެންނަމަވެސް، އޮން ގްރައުންޑުގަ އަޅުގަނޑުމެން މާޗް ފެށި ހިސާބުން ފެށިގެން އޮން ގްރައުންޑު ދެވަނަ ސީޕީއަށް ހިޓު ކުރުމާ ހަމަޔަށް އަޅުގަނޑުމެންނަށް ގާތްގަނޑަކަށް 12 ކިލޯމީޓަރު މާޗް ކުރެވުނު. އެއީ އެތަނުގެ ޓެރެއިންގެ ގޮތުންނާ ފަރުބަދަތަކާ އަދި އޭގެ އިތުރުން އެކި ކަހަލަ މި އެ ޖަންގަލީގަ އަޅުގަނޑުމެންނަށް ނެވިގޭޓް ކުރަން ހުރި ދަތިތަކާ ހުރެ އަޅުގަނޑުމެންނަށް މި 12 ކިލޯމީޓަރު އޮން ގްރައުންޑުން މި ލިބެނީ. ދެން އަޅުގަނޑު ފުރަތަމަ ސީޕީއަށް ހީޓު ކުރުމަށްފަހު، އެ ސީޕީން އަޅުގަނޑުމެންނަށް އައި ޓެސްޓެއް ގޮތުގަ ޓާސްކެއް ގޮތުގަ އައީ މި ހޮސްޓޭޖް ރެސްކިއު ކުރުމަށް. ދެން އެ ވަރަށް ފުރިހަމަ ކަމާއެކު ވަރަށް ސަކްސެސްފުލްކޮށް އަޅުގަނޑުމެން ހޮސްޓޭޖް ރެސްކިއު ކުރުމާއެކު އަނެއްކާވެސް ހަމަ އެރޭގަ މި އަޅުގަނޑުމެންނަށް ލިބުނު ދެން ސީޕީ ދޭކަށް ހިޓުކޮށް އެގޮތަށް ކޮންމެ ސީޕީއަކުން ހިޓު ކުރަމުން ޓެސްޓުތައް މި އަޅުގަނޑުމެންނަށް ޓެސްޓުތައް ފުރިހަމަ ކުރަމުން އެންމެ ފަހުން އަޅުގަނޑު މިދިޔައީ ހަތަރުވަނަ ސީޕީއަށް. ތިނެއް ހަތަރުވަނަ ސީޕީއަށް އަޅުގަނޑު މިދިޔައީ. ހަތަރުވަނަ ސީޕީގަ ހުރި ޓެސްޓްތަކެއް އެގޮތުން މި މާސް ކެޝުއަލްޓީއެއް އަޅުގަނޑުމެންނަށް މި ހޭންޑަލް ކުރަން އެވެސް އެ އޮޕަރޭޝަން ވަރަށް ފުރިހަމަކޮށް އަޅުގަނޑުމެން މި ނިންމާލުމަށްފަހު އެންމެ ފަހުން މި އިންނަނީ ދެންމެ ކުރިން އަޅުގަނޑުމެންގެ މެނޭޖަރ ނޭވިން ބުނިހެން މި ސްޕީޑް މާޗް. އެއީ ވަރަށް ވަރަށް ޓަޔަޑްވެފަ އަޅުގަނޑު ހުރިހާ މެމްބަރުން ވެސް މިތިބެނީ. އެ ޓަޔަޑްނަސް ކަމާ އެކު ވެސް އަޅުގަނޑު މި އިތުރު 60 ކޭޖީ ކެޝުއަލްޓީ 5K މާޗް މި ކޮމްޕްލީޓް ކުރަނީ. އެ ހިސާބުން ގާތްގަނޑަކަށް ބުނާނަމަ އެކްސަސައިޒް އޭނީ ނިމިފަ. ދެން މި އަންނަނީ ފަޔަރިން. މި ފަޔަރިންއަށްފަހު ޑީބްރީފިން. މި ވަރަށް ނިމިގެން އަޅުގަނޑު މުބާރާތް ކަލްމިނޭޓް ވަނީ އަޅުގަނޑުގެ ޑީބްރީފިންއަކަށް ފަހު. ދެން ފާހަގަ ކުރައްވައިފި ވަރަށް ތަފާތު އެކި އެކި ތަޖުރިބާތައް ކުރައްވަން ޖެހުނު ކަމަށް. އަޅުމެންނަށް ރާއްޖޭގަ ކުރެވޭނެ ތަޖުރިބާތަކެއް ނޫން މި އުސް ފަރުބަދަތަކާ ނޫނީ ޖަންގަލީގެ މި ބޯ މި ކަންތައްތަކަކީ. ކިހާ ވަރެއްގެ ޗެލެންޖަކަށް ވިތޯ މިގޮތަށް ތަފާތު މާހައުލެއްގަ މި ކުރިއަށް ގެންދިއުމަށާ އަދި ހަމައެކީގަ ޓީމެއް ގޮތުގަ މަސައްކަތް ކުރުމުގަ ކޮންކަހަލަ ޗެލެންޖެސްތަކެއްތޯ ތިބޭފުޅުންނަށް ކުރިމަތިވެވަޑައިގަތީ؟ ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ސްޓާފް ސާޖެންޓް ހުސެން އިނާސް. އަޅުގަނޑުމެންނަށް އަސްލު އެންމެ ބޮޑަށް ޗެލެންޖަކަށް ދިމާވީ ނެވިގޭޓް ކުރުމުގަ. އަޅުގަނޑުމެން މިކޮޅުގަ މި ޕްރެކްޓިސް ކުރަމުން މިދިޔައީ ފްލެޓު ގްރައުންޑެއްގަ. އެހެން ނަމަވެސް އަޅުގަނޑުމެން ޕާކިސްތާނަށް ގޮއްސަ އެ ޓެރެއިންއަކީ ވަރަށް ތަފާތު ޓެރެއިންއެއް. ބޮޑެތި އުސް ފަރުބަދަތަކާ ހިލީ އޭރިއާތަކާ އެއްޗެހި ހުރުމާއެކު އަޅުގަނޑުމެން މާޗް ކުރަމުން ދިޔައިރު އަޅުގަނޑުމެންނަށް ރޭގަނޑުގެ ހާލަތުގަ މިހާރު ރާއްޖޭގެ މާހައުލުގަ ނޯމަލް ޓެމްޕަރޭޗާއެއްގަ އަޅުގަނޑުމެން މި ގާތްގަނޑަކަށް ބުނަންޏާމު 28 ޑިގްރީސް ޓު 32 ޑިގްރީސްގަ އަޅުގަނޑުމެން މި އުޅެނީ. އެހެންނަމަވެސް އަޅުގަނޑުމެން އެކޮޅަށް ގޮއްސަ ރޭގަނޑުގަ މާޗް ކުރަން މި ޖެހުނީ 4 ޓު 8 ޑިގްރީސް ސެލްސިއަސްގަ ވަރަށް ފިނީގަ. އެހެންމަ އެ ހިލީ އޭރިއާތަކުގަ ހަމަ މައްޗަށް ފަރުބަދަތަކުން އަރާއިރު އެ ފިނީގަ ނޭވާލާން އުނދަގޫވުމާ ބައެއް މެމްބަރުންގެ ފަރާތުން އެއްކަ ފިންޏަށް ބަލިވުމުގެ ސަބަބުން އެއްކަ ހުމުގެ އަސަރު ވެސް ހުރި. އެހެން ނަމަވެސް އަޅުގަނޑުމެން އެ ހުރިހާ ޗެލެންޖަކަށް ވެސް ފޭސް ކުރީ އަޅުގަނޑުމެން މި ކުރިމަތިލި މުބާރާތް ގޯލްޑް އެޗީވް ކުރުމަށްޓަކައި. އެހެންމަ އަޅުގަނޑުމެން އެ ކުރިއަށް ދިޔައިރު އުސް ފަރުބަދަތަކަށް އަރާއިރު މައްޗަށް އަރަމުންދާއިރު ވިސްނަނީ ދެން އަނެއްކާ ތިރިއަށް ގޮއްސަ ދެން އިތުރަކަށް އަރާކަށް ނުޖެހޭނެ، އަޅުގަނޑުމެންނަށް ދެވޭނެ ބޭނުންވާ ހިސާބަށް. އެހެން ނަމަވެސް ވަކި ހިސާބަކަށް އަރާފަ ދެން ދާން ޖެހިދާނެ އެއަށްވުރެ ތިރިއަށް. އަނެއްކާވެސް އެ ހިސާބަށް ދިޔާމަ އަނެއްކާވެސް މައްޗަށް. އެހެންމަ ވަރަށް އުސްކޮށް. ދެން ހާއްސަކޮށް އަދި އެ ޓެރެއިންއަކީ ކަށި ޖަންގައްޔެއްވީމަ، މި މާޗް ކުރަމުން ދިޔައިރު ޖަންގަލީ ތެރޭގަ ކަށި ގަސްތަކުގެ ތެރޭގަ މި ހިނގަމުން ދިޔައިރު ބޫޓަށް ކަށި ހެރިގެން ބައެއް ތަންތަނުން އަޅުގަނޑު މަޑުކޮށްލާފަ އެބަޖެހޭ ބޫޓުން ކަށި ނައްޓާލާފަ އަނެއްކާވެސް ބޫޓު ބާލާފަ ބެންޑޭޖު ކޮށްގެން އެހާވެސް ދަތިކޮށް ދިޔައީ. ދެން މި ޓެސްޓުތަކަށް ބަލާއިރު އަޅުގަނޑުމެން ރާއްޖޭގަ އެއްވެސް ވަރަކަށް ކޮންޑަކްޓް ނުކުރާ ބައެއް ޓެސްޓުތައް އަޅުގަނޑު އެކޮޅު ކޮންޑަކްޓް ޖެހުނު. އޭގެ ތެރޭގަ ހާއްސަކޮށް ކެމިކަލް ބަޔޮލޮޖިކަލް އެޓޭކެއް އައިސްޔާމު އެ ސަރަހައްދެއް ސެކުއާ ކުރުމަށްފަހު އެތަނުން ކެޝުއަލްޓީއެއް އިވެކުއޭޓުކޮށް އަދި އެތަނުން ސާމްޕާ ނަގަން ޖެހުނު. އެވެސް އަނެއް ރާއްޖޭގެ އެއްވެސް ވަރަކަށް އަޅުގަނޑުމެން ޕްރެކްޓިސް ކުރާ އެއްޗެއް ނޫން. އެހެން ނަމަވެސް އަޅުގަނޑުމެން ވަރަށް ގިނަ މިކޮޅުގަ ވަރަށް ގިނަ ރިސާޗްތައް ހެދުމަށްފަހު އެއަށް ރެޑީވެގެން ދިޔައީ. ދެން މި މައިން ފީލްޑް ކްލިއަރެންސް، މައިން ފީލްޑް ކްލިއަރެންސަކީ ވެސް ރާއްޖޭގެ އެއްވެސް ވަރަކަށް އަޅުގަނޑުމެން ޕްރެކްޓިސް ކުރާ އެއްޗެއް ނޫން. ދެން އެކޮޅުގަ ކުރިން ފަހަރުތަކާ ހިލާފަށް މިފަހަރު އެންމެ ބޮޑު ޗެލެންޖަކަށް ދިމާވި މައިން ފީލްޑް ކްލިއަރެންސް ވެސް އަޅުގަނޑުމެންނަށް އެކޮޅުގަ މީނީ އަނެއް ސީދާ ހުސްއެކަނި މައިންއެއް ނޫން. އެތާގަ މީނީ އަނެއް ބޫބީ ޓްރެޕްސްއާ އައިއީޑީތަކާ ހުރިހާ އެއްޗެއް މިކްސްކޮށް އިންނަ ފީލްޑެއް. އެ ފީލްޑް ކްލިއާ ކުރަން ޖެހުން. ދެން އޭގެ އިތުރަށް ވެސް އަނެއް މި އެމަޖެންސީ ހެލި ލޭންޑިން ސައިޓެއް ސެކުއާ ކުރަން ޖެހުން. އެވެސް ރާއްޖޭގަ އަޅުގަނޑުމެން އެއްވެސް ވަރަކަށް ޕްރެކްޓިސް ކުރާ އެއްޗެއް ނޫން. ދެން ފަހު އެއްޗަކަށް އަޅުގަނޑު ފާހަގަކޮށްލާނީ މި އަނެއް އާޓިލަރީ ފަޔާ ކުރުން ސިމިއުލޭޓާ ބޭނުންކޮށްގެން. އެއީކީ އަޅުގަނޑުމެންނަށް ރާއްޖޭގަ އަނެއްހެން ޕްރެކްޓިސް ކުރަން ބޭނުންވިޔަސް އެކާ ފުރުސަތެއް ވެސް ނެތް އެއްޗެއް. އެހެންނަމަވެސް އަޅުގަނޑުމެން އޭތިވެސް ވަރަށް ރަނގަޅަށް އެކޮޅުގަ ކޮންޑަކްޓް ކޮށްފަ އިންނާނެ. ވަރަށް ތަފާތު ތަޖުރިބާތަކެއްގެ ވާހަކަ ތި ފާހަގަ ކުރެއްވީ. މި އަދި ހަމައެކީގަ އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ފާހަގަ ކުރެވުނު ދިރާސާ ކުރެވޭ ވާހަކަ. އެހެންކަމުން ވަރަށް ދުރާލާ ވަރަށް ޕްލޭން ކުރެވިގެން އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ މި ތައްޔާރީތަކެއް ވެގެން އެ ހިސާބަށް މިދިޔަ. ކުޑަކޮށް އަޅުގަނޑަށް ކިޔާލަދެއްވަފާނަންތޯ މި މުބާރާތަށް ތައްޔާރުވުމަށްޓަކާ ޓީމެއްގެ ގޮތުގަ ތިބޭފުޅުން ކުރެއްވި ދަތުރު؟ އައްސަލާމު ޢަލައިކުމް. ފަސްޓް ސާޖަންޓް ޢަބްދުﷲ ދީދީ. ޕެޓްސް ޓީމް 2025 ވަނަ އަހަރު ޑިސެމްބަރު މަސް ތެރޭގަ ޓީމް އެކުލަވާލާފަ، އަނެއްކާވެސް ޓްރޭނިންތައް ފެއްޓީ މާލޭގަ ސްޓާޓް ކޮށްފަ. ޓްރޭނިންތައް އަޅުގަނޑުމެން ކުރިޔަށް ގެންދަމުން ގޮއްސަ، އަޅުގަނޑުމެން ޕްލޭން ކޮށްފަ އޮތީ ލާމަތޮޅު ކައްދޫއަށް ވަކި ހިސާބަކުން ޓީމް ގޮވައިގެން ދާގޮތަށް. އެހެންނަމަވެސް، ބައެއް ދަތިތައް ހުރުމާ އެކީގަ އެ ހިސާބުން އަނެއްކާވެސް އަޅުގަނޑުމެން އެދުނީ މި ބައެއް ދަތިތައް އެބަހުއްޓޭ އަޅުގަނޑުމެން ރަށުން ބޭރަށް ގޮއްސަ މި ޓްރޭނިންތައް ކުރިޔަށް ގެންދަން. އެހެންވީމަ މިކޮޅުގެ މާލޭ އޭރިއާގެ މި ގުރައުންޑް އަޅުގަނޑުމެން ލިބޭނެ ގޮތް ހަމަޖައްސަދެއްވާށޭ. އެގޮތު މަތިން ލީޑަޝިޕުން އަޅުގަނޑުމެންނަށް ހުއްދަ ދެއްވީ މިހާރު މާލެ ފޭސް 1، ފޭސް 2، ފޭސް 3 މި ގުރައުންޑްތައް އަޅުގަނޑުމެން ބޭނުން ކުރެވޭނެ ކަމަށް. އެގޮތުން އަޅުގަނޑުމެން ހަމަ ޓްރޭނިން ޖެއްސީ މި ތިން އޭރިއާގަ. ޖެއްސީ މި ހަނގުރާމާގެ ހާލަތެއްގަ އަޅުގަނޑުމެން ދިމާވެދާނެ ހުރިހާ ގޮންޖެހުންތަކާ ކުރިމަތިވާނެ ގޮތަށް އެކި އެކި ސިނާރިއޯތައް ތައްޔާރު ކޮށްގެން އެޔަށް އަޅުގަނޑުމެން ތަމްރީނު ވެފަ ހުންނާނެ. އެގޮތުން މަތިން އަޅުގަނޑުމެންނަށް ވަރަށް ބައިވަރު ޗެލެންޖެސްތައް އެބަހުރި އެހެން ގައުމެއްގަ ގޮއްސަ މި ކަންތައް ކުރަން ޖެހޭތީ. އެގޮތުން މަތިން މި ހުޅުމާލޭ މި ސަރަހައްދުގަވެސް އަޅުގަނޑަށް ލިބެން ހުރި އުސްތަންތަނަށް މާޗު ކުރުމުގެ ތެރޭގަ ކުދިންތައް އަރުވާ، ހަމަ އެ ފަރުބަދަ މައްޗާ އަދި ހިލްތައް ބޭނުން ކުރަން ޖެހޭތީ، އެޔަށް ލިބިދޭން ޖެހޭ ފިޓްނަސް ލިއްބައިދިނުމާ، އެކަހަ އެގޮތަށް އަޅުގަނޑުމެން މި ސަރަހައްދުގަ ތަމްރީން ކުރަމުން ދިޔައީ. ފާހަގަކުރައްވައިފި ޑިސިޕްލިންގެ ވާހަކަ. ކޮންމެ ކަމެއްގެ ވެސް އަހުލާގަކީ ވަރަށް މުހިއްމު އެއްޗެއް. ހަމަ އެއާއެކީގަ ފާހަގަކުރައްވައިފި ނިމިދިޔަ 2025 ވަނަ އަހަރު ތިބޭފުޅުން ވަޑައިގެންނެވި ކަމަށް މިފަދަ މި ހަމަ މި މުބާރާތުގަ ބައިވެރިވެވަޑައިގަތުމަށްޓަކާ އަދި އެ ފަހަރު ބްރޯންޒް ލިބިވަޑައިގަތީ. މި ކިހާ ވަރަކަށް އެ މުބާރާތުގެ ތަޖްރިބާ މި މުބާރާތުގަ ބޭނުން ކުރެވުނުތޯ އަދި ކޮންކޮން ބޭކަލުންތަކަށް އެ ފަހަރުގެ މުބާރާތުގަ ބައިވެރިވުމުގެ ފުރުސަތާ އަދި ހަމައެކީގަ މި ފަހަރު ލިބިވަޑައިގަތީ؟ ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑަކީ ސްޓާފް ސާޖަންޓް ޢަބްދުﷲ އާދަމް. އަނެއް މިދިޔަ މުބާރާތުގަ ބައިވެރިވި ހަމަ ގިނަ މީހުން މި ފަހަރު މުބާރާތުގަ ހަމަ ބައިވެރިވި ހަމަ އެންމެ މީހަކު ފިޔަވާ ހަމަ ދެން ތިބި ހުރިހާ އެންމެންނަކީ މިދިޔަ މުބާރާތުގަ ބައިވެރިވި ބައިވެރިން. އެހެންވީމަ އެމީހުންނަކަށް އެ ޓެރޭންއާ އެ ގްރައުންޑުގަ ހަމަ އޮންނަ ގޮތް ވަރަށް ރީއްޗަށް އެނގޭނެ. ދެން މިދިޔަ މުބާރާތުގަ އަޅުގަނޑުމެންނަށް ދިމާވި އެންމެ ބޮޑު ކަމަކީ މިލިޓަރީ މެޕް އެ ރީޑް ކުރަން އަޅުގަނޑުމެންނަށް ތަންކޮޅެއް އުނދަގޫ ކަމަކަށްވި. އެއީ އޭގެ މިލިޓަރީ މެޕުން އަޅުގަނޑުމެންނަށް އެ ފެންނަ ޕާތްތަކާ އެ ފީޗާސްތައް އަޅުގަނޑުމެންނަށް އޮން ގްރައުންޑުގަ ބޭނުންކުރަން އެ މިދިޔަ މުބާރާތުގަ އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ދަތިވި ކަމެއް. އެހެންވެ އެ ގޮންޖެހުންތައް މިދިޔަ ފަހަރު ވަރަށް ދަތި. އެހެން ނަމަވެސް މިދިޔަ މުބާރާތް ހަމަ ނިމުމާ އެކީގަ މުބާރާތުގަ އެންމެ ކުރީގަ އުޅެ ގޯލްޑް މެޑަލް ނެގި ޓީމްތަކުގެ ނެވިގޭޓަރުންނާ ވާހަކަ ދައްކައިގެން އެމީހުން އެ ގްރައުންޑުގަ، އޮން ގްރައުންޑުގަ އެ ޕާތުތައް ހޯދާ ގޮތާ އެ ފުޓްޕާތުތަކާ އެ ސީޕީތަކަށް ހިޓުކުރާ ގޮތް އެމީހުން އެ ބޭނުންކުރާ ޓެކްނިކްސް ވަރަށް ރަނގަޅަށް އަޅުގަނޑުމެން މަސައްކަތްކޮށްގެން ހޯދައިގެން އޭގެ އަލީގަ މިފަހަރު މުބާރާތުގަ އިރާދަކުރެއްވިޔާ ސީޕީތަކަށް އެ ގްރައުންޑުގަ އަޅުގަނޑުމެންނަށް އެ ހިޓް ކުރުމަށް ވަރަށް ބޮޑަށް ފަސޭހަވެގެން ދިޔަ. އެއީ އަސްލު އެންމެ ބޮޑު ކާމިޔާބީއަކީ. ދެން ގޯލްޑަކާ ހިސާބަށް އެއްވެސް މުބާރާތެއްގަ ދިއުމަކީ ފަސޭހަ ކަމެއް ނޫން. އެހެންނަމަވެސް ތިބޭކަލުން ހަމަ ތި ވަޑައިގަތީ ވަރަށް ހަމަ ފަހުރުވެރި ރަން މެޑަލްއަކާ އެކީގަ. މި ކޮބައިތޯ އެންމެ މުހިއްމު ފެކްޓަރ ނުވަތަ ކީ ފެކްޓަރސްތަކެއް އަޅުގަނޑުމެން ފާހަގަކުރާ ކަންތައްތަކަކީ މިފަދަ މުބާރާތެއްގަ ރަން މެޑަލްއަކާ ހިސާބަށް އައުމަށްޓަކާ؟ އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑަކީ ކެޕްޓަން ނާޒިމް ނަސީރު. ދެން މި ޓީމް މެމްބަރެއް ގޮތުން ދެން އަޅުގަނޑަށް މި ޓީމް މިހާރު ޕެޓްސް އެ ވޯޑުން ވެސް ފާހަގަކުރެވޭ ޓީމް ސްޕިރިޓް. އެހެންވީމަ އެ ޓީމް ސްޕިރިޓަކީ އަޅުމެން ފެށުނީއްސުރެން މިއަދާ ހަމަޔަށް މި ކާމިޔާބު ހާސިލް ކުރުމާ ހަމަޔަށް މި ރަން މެޑަލް ހާސިލް ކުރުމަށް ޓީމުގެ އެ ބަދަހިކަން އެއީ އަޅުމެން ގޯލްޑް މެޑަލް ހާސިލް ކުރުމަށް ދިޔަ އިން އެންމެ ބޮޑު ފެކްޓަރަކީ. އަދި ހަމައެއާއެކު އެކި މެމްބަރުން ކުރިން ފާހަގަކުރެއްވިހެން ކުރިން މުބާރާތުގެ ތަޖުރިބާގެ އަލީގަ އަޅުގަނޑުމެން މިފަހަރު މި ތައްޔާރުވުން އެއީ އަޅުގަނޑުމެން ދުރާލާ އެކި އެކި ޔުނިޓްތަކުގެ އެކި އެކި ބޭކަލުންގެ ކައިރިން ވެސް އަޅުގަނޑުމެންގެ ނެތް ނޮލެޖްތައް ހޯދާ ދިރާސާކޮށް އެގޮތުގެ މަތިން ކުރި މަސައްކަތަކީ އަޅުގަނޑުމެންނަށް ގޯލްޑް މެޑަލް ހާސިލް ކުރުމަށް އެންމެ މުހިއްމު ކީ ފެކްޓަރ ގޮތުގަ އަޅުގަނޑު ފާހަގަކުރެވޭ. ދެން މުބާރާތަށް 15 ބޭކަލުން ވަޑައިގަންނަވާއިރު ކޮންމެ ބޭކަލެއްގެ ވެސް އޮންނާނެ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރަނީ. ސިފައިން ކުޑަކޮށް އަޅުމެން ތެރޭގަ މިހެން އުޅުއްވާތަން އަޅުމެންނަށް ވެސް ފެނިފަ ހުރުމާއެކީގަ ވަރަށް މި ކަންކަން މި ރުކުރުވާލާއިރު ވަރަށް ތަފާތުވާނެ އާއްމު މީހުންނާ. އެހެންމަ 15 ބޭކަލުން ވަޑައިގެންނެވިއިރު ވަކި ބޭކަލެއްގެ އޮވޭތޯ ވަކި ޓާސްކެއް ނޫނީ ކިހިނެއްތޯ ޓީމް މި މެނޭޖް ކުރައްވަނީ؟ މީ ވަރަށް ރަނގަޅު ސުވާލެއް. އަޅުގަނޑުމެންގެ ޓީމު ކިހިނެއްތޯ އަޅުގަނޑުމެން، އަދި ޕާކިސްތާނުން އަޅުގަނޑުމެންނަށް މުބާރާތަށް ދައުވަތު ދޭއިރުގެ ވެސް ޓީމުގަ ހިމެނޭނީ ކޮން މެމްބަރުންނެއްކަން ވަރަށް ސާފުކޮށް އޮވޭ ބަޔާންކޮށްފަ. އަދި ކޮން ރޭންކެއްގެ މި ޓާސްކް އަދާކުރަން ޖެހެނީ ކޮން ރޭންކެއްގެ މީހެއްކަން ވެސް އޮވޭ ވަރަށް ރަނގަޅަށް ބަޔާންކޮށްފަ. އެހެންވީމަ، އެ ހުރިހާ ޓާސްކްތަކަކަށް ފިޓުވާ ގޮތަށް ޓީމް އޮންނާނީ ނަގާފަ. އޭގެ ތެރޭގަ ޓީމް ކެޕްޓަނަކަށް ހުންނަން ޖެހެނީ ކޮން ރޭންކެއް ކާކުކަން. ހަމަ އެއާއެއްކޮށް ޓީމްގެ ޓޫއައިސީއަކީ ކާކު ކޮން ރޭންކެއްގެ ބޭކަލެއްކަން. ދެން ހަމަ އެއާއެއްކޮށް ވަޔަލެސް އޮޕަރޭޓަރ، މި އެލްއެމްޖީ ނަމްބަރ 1، އެލްއެމްޖީ ނަމްބަރ 2، ރައިފަލްމޭން، ރައިފަލްމޭން ނަމްބަރ 1، ރައިފަލްމޭން ނަމްބަރ 2، ލީޑް ނެވިގޭޓަރ. މިގޮތަށް ހުރޭ. ދެން އަޅުގަނޑުމެން މިހުންނަނީ ޓީމް ބަހާލާފަ. މިސާލަކަށް ބުނަންޏާ، އެންމެ ފުރަތަމަ މި ޓީމްގެ ލީޑް ކުރާ ކުއްޖާ މި ކިޔަނީ ޕޮއިންޓްމަން. އޭގެ ފަހަތުން މިހުންނަނީ ލީޑް ނެވިގޭޓަރ. އެއީ އަޅުގަނޑުމެން މެޕުން މި ނަގާ ޑިގްރީއަށް ބެޔަރިން، އާކި ބެޔަރިންނަށް އެ ކޮމްޕަސް ބޭނުންކޮށްގެން އެ ޑައިރެކްޝަންއަށް ހިނގަން ބޭނުންކުރާ ނެވިގޭޓަރ އަސްލު. ހަމަ އޭގެ ފަހަތުން މި ހުންނަނީ ޕޭސް ކައުންޓަރ. ޕޭސް ކައުންޓަރގެ ޒިންމާއަކީ ނެވިގޭޓަރަށް ބުނެދިނުން މިވެނި ކިލޯމީޓަރަކަށް ހިނގިއްޖެކަން. ކޮންމެ 100 މީޓަރަކުން އޭނަ ކައުންޓު ކުރާނެ، ޕޭސް ކައުންޓު ކުރާނެ. އަޅުގަނޑަކަށް ނޭނގޭނެ ދެއްތޯ ކަނު އަނދިރީގަ ދެވޭ ނުދެވޭ ދިމާލެއް ނޭނގޭއިރުގަ އަދި މި ހިނގެނީ ކިހާ ވަރަށް ކަމެއް. އެހެންމަ ފިޔަވަޅުން ގުނާނީ. އޭނަ އިނގޭނެ އޭނަގެ 120 ފިޔަވަޅަކީ 100 މީޓަރުކަން. އެހެންމަ އޭނަ ކައުންޓު ކުރާނެ ފިޔަވަޅު. އެހެންމަ އޭނަ ފޯކަސް ކުރާނީ ޕޭސް ކައުންޓަށް. 1 ކިލޯމީޓަރ ދެވުނީމަ އޭނަ ރިޕޯޓް ކުރާނެ ބާކީ ޓީމް ކެޕްޓަނަށް މިހާރު އަޅުގަނޑުމެން 1 ކިލޯމީޓަރަށް އާދެވިއްޖެ. އެހެންމަ 1 ކިލޯމީޓަރުން ދެން އަޅުގަނޑުމެން މެޕް ބަލާނީ. އަޅުގަނޑުމެން ހުންނާނެ މެޕުގަ މި ފީޗާސްތައް މާކް ކޮށްފަ. އެހެންމަ އެތަންތަން ފެނޭތޯ. އަޅުގަނޑުމެންނަށް ހިސާބުން އިނގޭނެ އަޅުގަނޑުމެންނަށް މި ދެވެނީ ރަނގަޅު ޑައިރެކްޝަނަކަށް. އެހެންމަ އެއީ ޕޭސް ކައުންޓާގެ ޒިންމާއަކީ. ދެން ހަމަ މި ސިގްނަލް އޮޕަރޭޓަރ އޭނަގެ ޒިންމާއަކީ އެ ސީޕީތަކަށް ދެވުނީމަ ކޮމިއުނިކޭޝަން އެސްޓެބްލިޝް ކޮށްފަ ހަޔަރސްއަށް ރިޕޯޓް ކުރުން. ދެން ހަމަ މި މެޝިން ގަން ކެރީ ކުރާ އެލްއެމްޖީ ނަމްބަރ 1، އެލްއެމްޖީ ނަމްބަރ 2 މީ ހަމަ އަޅުގަނޑުމެންގެ މި ފަޔަރ ޓީމްގެ ސަޕޯޓް ވެޕަން ކެރީ ކުރާ ކުދިން. ޖުމްލަކޮށް އެއީ ހަމަ ޓީމްގެ ޓާސްކްތަކަކީ. ދެން ފާހަގަކުރައްވައިފި ވަރަށް ތަފާތު ތަޖުރިބާގެ އިތުރުން ހަމަ އެހެން ގައުމުތަކުގެ އަސްކަރިއްޔާތަކުން ކަންކަން އިންތިޒާމް ކުރާ ގޮތް ފެނިވަޑައިގެންނެވި ކަމަށް. ދެން އަޅުގަނޑު ހިތަށް އަރަނީ އަސްކަރީ ޓީމްތަކަކީ މި ދުނިޔޭގެ ހުރިހާ ތަނެއްގެ ވަރަށް ތަފާތު ބައެއް. މި އަދި އެއް އަސްކަރީ އޮފިސަރަކާ އަނެއް ގައުމުގެ އަސްކަރީ އޮފިސަރަކާ ދިމާވާއިރު ކުރެވޭ އިހުސާސާ ތަޖުރިބާއަކީ ވެސް މީ ތަފާތު ކަމެއް ގޮތުގަ އަޅުގަނޑުމެންނަށް ހަމަ ފެނޭ މަންޒަރުތަކުން. އަދި ހަމައެކީގަ މި އެހެން ގައުމުތަކުން މި ސިފައިންނާ އެކީގަ މި ކުރެވޭ މުއާމަލާތްތައް ހަމަ ބައެއް ފަހަރު ޓީވީން ފެންނައިރު، މި ކިހާ ވަރެއްގެ ތަޖުރިބާތަކެއް ލިބިވަޑައިގެންތޯ ދުނިޔޭގެ 19، 16 ގައުމެއް ދެއްތޯ މި ބައިވެރިވި ޓީމްތަކާ އެކީގަ ތިބޭފުޅުންނަށް ކުރެވުނު ތަޖުރިބާގެ އަލީގަ އެހެން ގައުމުތަކުގެ އަސްކަރިއްޔާގެ މި ބޭކަލުންނާ އެކީގަ ކިހާ ވަރެއްގެ ތަޖުރިބާއަކަށް ވެގެން ދިޔަތޯ މި ފަހަރުގެ މުބާރާތް؟ އައްސަލާމު ޢަލައިކުމް. ސްޓާފް ސާޖަންޓް މުޙައްމަދު އަޝްރަފް. މިހާރު އަޅުގަނޑުމެން މި ރާއްޖޭގަ މި އަނެއް ބަލާނަމަ މި ގްރައުންޑުގަ މަސައްކަތް ކޮށްފަ އަޅުގަނޑުމެން ގޮއްސަ ޕާކިސްތާނު ގްރައުންޑުގެ އެހެން ޓީމުތަކާ މަސައްކަތް ކުރާއިރު، އަނެއްހެން ބަލާނަމަ އެމީހުންނާއެކު މަސައްކަތް ކުރާއިރު އެމީހުންގެ ޑިސިޕްލިންއާ މި ޖައްސާ ޑްރިލްތަކާ އެއްޗެހި ވަރަށް ތަފާތު. އެ އެއްޗިތި އަޅުގަނޑުމެން ވާހަކައަކީ ނަގައިގެން އަޅުގަނޑުމެން އައިއްސަ އޭތި ކޮންމެސް ވަރަކަށް މި އަޅުގަނޑުމެން ޓީމު ތެރޭގަ ވާހަކަ ދައްކާލަފަ ކުރިއަށް ހުރި މި މިސާލަކަށް އަޅުގަނޑުމެން އަދި މާދަމާ އެހެން ތަނަކަށް ދާން ޖެހުނަސް އެ އޮޕަރޭޝަނަލީ އަޅުގަނޑުމެންނަށް އޭތި ބޭނުންކުރަން ވަރަށް ފަސޭހަވެގެން ދޭ މުޅި ހުރިހާ ގައުމުތައް އެއްކޮށް އެތާ އެ ޖައްސާ ޑްރިލް ސަބަބުން. ހަމައެއާއެކު ޝުކުރު ދަންނަވާލަން ބޭނުންވޭ އަޅުގަނޑުމެންގެ މި ތަމްރީންތަކު ތެރޭގަ އަޅުގަނޑުމެންނަށް މި ކިޔަވަދިނުމުގަ ހާއްސަކޮށް ފަޔަރ އެންޑް ރެސްކިއު ސަރވިސް، މި ޑީއައިއެސް، އަދި ހަމައެއާއެކު އެސްއޯޖީގެ މުދައްރިބުން އަޅުގަނޑުމެންނަށް މި އެކި އެކި ކްލާސްތައް ވަނީ ނަގާދީފަ. އަދި ހަމަ އެއާއެކު ޓީމުގެ މި މުދައްރިބު ގޮތުގަ މި އަޅުގަނޑުމެން އެސްއެފް ތެރޭގަވެސް މި ޓްރޭނިން ޓީމެއް ނަގައިގެން ކުރިއަށް ގެންދިޔަ. ހަމަ އެ ޓީމަށް އަޅުގަނޑު ޝުކުރު އަދާކޮށްލަން ބޭނުންވޭ. ހަމަ އެއާއެކު މުބާރާތަށް އަޅުގަނޑުމެން ތައްޔާރުވިއިރުގަ މިފަދަ މުބާރާތަކަށް ތައްޔާރުވާއިރު ލޮޖިސްޓިކަލީ ވަރަށް ބައިވަރު އެހީތެރިކަން ބޭނުންވޭ. ހަމަ ސިފައިންގެ ތެރެއިން ޖުމްލަކޮށް ހުރިހާ ޔުނިޓެއް ކަހަލަ ގޮތަކަށް އަޅުގަނޑުމެންނަށް ވަނީ އެހީތެރިކަން ދެއްވާފަ. އެހެންމަ މި ފުރުސަތުގަ ޖުމްލަކޮށް ސިފައިންގެ ހުރިހާ ޔުނިޓްތަކަކުން އެ ސިފައިންނަށް އަޅުގަނޑު ޝުކުރު އަދާކޮށްލަން ބޭނުންވޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ތި ދެއްވި އެއްބާރުލުމަށް. ހަމަ ނިންމާލުމުގެ ކުރިން އަޅުގަނޑު ހަމަ ބޭނުންވޭ އަޅުގަނޑުމެން ރައްޔިތުންނަށް މި ދައްކާލަން އަޅުގަނޑުމެން އެކޮޅުގަ އެންމެ ފުރަތަމަ ކޮމްޕިޓިޝަން ސްޓާޓް ކުރި ދުވަހުގަ އަޅުގަނޑުމެންގެ ވެއިޓް ހުރި ވަރު. އެހެންމަ އަޅުގަނޑު އޮންނާނެ އެއްކަ އެ ވެއިޓްގެ ދަބަހެއް ތައްޔާރުކޮށްފަ. ދެން އެ ދަބަސް އަޅުގަނޑުމެން މިކޮޅަށް ގެނެސްދިނީމަ ހަމަ ވަފާ އަޅުގަނޑުމެން ބޭނުންވޭ މީތި އެކްސްޕީރިއެންސް ކޮށްލަން މި ދަބަހުގެ ބަރުދަން. އޯކޭ ނޫންތަ؟ އަޅުވަންތަ މި ޖެހެނީ؟ މިހާރު ތިބޭފުޅުން އެތަނަށް މި ދިޔަ، މި ޓްރޭން ނުވަތަ މި މުބާރާތް ތެރޭގަ މި ހިނގަވާފަ ނުވަތަ ޓްރޭންގަ އުޅުއްވިއިރު، މި ވެއިޓާ އެކީގަ ދެން ކޯޗެއްތޯ ގެންގުޅުއްވީ؟ ހަމަ އަޅުގަނޑުމެން ތި ދަބަހާ އެއްކޮށް އަޅުގަނޑުމެން ހަތިޔާރު އަދި މި ހަތް މީހުން ގެންގުޅޭނީ ލަކީ ރައިފަލް އަދި އެއްކުއްޖަކު ކެރީ ކުރާނެ މެޝިން ގަން. އެހެމަ ތީ އަދި ވެއިޓުގެ އިތުރު. އެހެމަ އެ ވެއިޓާ އެކީގަ ވަފާ ކުޑަކޮށް ބަލާލާނަން މީތި އުފުލާ ލެވޭތޯ. އާއްމު ގޮތެއްގަ ސިފައިން ގެންގުޅުއްވާ އެއްޗިހި މިކީ އާއްމު ރައްޔިތުންނަކަށް އުފުލޭނެ. ގުޑާ ވެސް ނުލި. ވަރަށް މަސައްކަތް ކުރެވިއްޖެ އެކަމް ގުޑާ ނުލި އިނގޭތޯ. އެހެމަ މިހާ ބޮޑު ވެއިޓަކާ އެކީގަ އަސްލު ސިފައިން ތި ހޯއްދެވި ކާމިޔާބީ މިހާރު އަޅުގަނޑަށް ހަމަ ގައިމުވެސް އިހުސާސް ކުރެވިއްޖެ. ކުޑަކަމެއް ނޫން. ހަމަ ހިތުގެ ވަރަށް އަޑިން ހަމަ ވަރަށް ފަހުރުވެރިވޭ އަޅުމެން ހަމަ ތި ޓީމާ ދޭތެރޭގަ އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަޅުމެންނަށް ތި ދެއްވި ވަގުތުކޮޅަށްޓަކާ، ތިބޭފުޅުންގެ ތަޖުރިބާ ހިއްސާކޮށްލުމަށްޓަކާ ތި ދެއްވި މުހިއްމު ވަގުތުކޮޅަށްޓަކާ އިނގޭތޯ. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ދިވެހި އަސްކަރިއްޔާގެ ފަރާތުން ޕާކިސްތާނުގަ ކުރިއަށް މިދިޔަ ދުނިޔޭގެ 16 ޤައުމުގެ އަސްކަރިއްޔާ ވާދަކޮށް މި ގެނައި ރަން ވަނަ ނުވަތަ ރަން މެޑަލްއާ ގުޅޭގޮތުން އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް އެބޭކަލުންގެ ދުލުން މި ތަޖުރިބާ އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ. އަދި މިހިސާބުން މަތްލޫބާ ހަވާލުކޮށްލާނަން ސްޓޫޑިއޯއަށް. ޝުކުރިއްޔާ ވަފާ. އާދެ، އަޅުގަނޑުމެންނަށް މި އެނގިގެން ދިޔައީ މި ބައިވެރިންގެ ފަރާތުން ވެސް މީ ވަރަށް ބުރަ މަސައްކަތުން ހޯދި ކާމިޔާބީއެއްކަން. ދެން ބައިވެރިން ކޮށްފައިވާ މަސައްކަތް ވެސް ބައިވެރިން ހިއްސާކޮށްލަދެއްވައިފި. އަޅުގަނޑުމެންނާ އެއްކޮށް ސްޓޫޑިއޯގަ އަދިވެސް އެބަ ބައިވެރިވެވަޑައިގަންނަވާ އެމްއެންޑީއެފްގެ ސްޕެޝަލް ފޯސަސްގެ ކޮމާންޑަރ ލެފްޓިނެންޓް ކާނަލް އަޙްމަދު ރަޝީދު. އަދި މި ކާމިޔާބީގެ ވާހަކަ އަޅުގަނޑުމެން ދައްކާއިރު، މި މޯލްޑިވްސް ނޭޝަނަލް ޑިފެންސް ފޯސް އިން ނުވަތަ އެމްއެންޑީއެފް އިން މި ހޯދާފައިވާ ކާމިޔާބީއަކީ ވަރަށް ފުރިހަމަ ކާމިޔާބީއެއް. ސްޕެޝަލް ފޯސަސްގެ ކޮމާންޑާގެ ހައިސިއްޔަތުން ހަމަ އަޅުގަނޑު އަހާލަން ބޭނުންވޭ، މި ކިހިނެއްތޯ މި ދެކެވައްވަނީ މި ކާމިޔާބީއާ މެދު؟ މީ އެމްއެންޑީއެފް ފަހުރުވެރިވާ، އަދި އަޅުގަނޑުމެން ސްޕެޝަލް ފޯސަސް ފަހުރުވެރިވާ ފަދަ ކާމިޔާބީއެއް. މީ އެމްއެންޑީއެފްގެ ތާރީހުގަ މިހާތަނަށް އަޅުގަނޑުމެންނަށް ލިބުނު ފުރަތަމަ ގޯލްޑް މެޑަލް. ދުނިޔޭގެ މިކަހަލަ ކޮމްޕެޓިޝަނެއްގަ އަޅުގަނޑުމެންގެ އެމްއެންޑީއެފްގެ ޓީމެއް ބައިވެރިވެގެން މި ގޯލްޑް މެޑަލްއެއް ހާސިލް ކުރެވުނު މީ ފުރަތަމަ ފަހަރު. މިކަމަށްޓަކާ އަޅުގަނޑު ހަމަގައިމުވެސް ވަރަށް ފަހުރުވެރިވާ ހިނދު އުފާވެސް ކުރަން. ދެން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ، މިފަދަ މުބާރާތަކަށް ތައްޔާރުވުމުގަ ވަރަށް ގިނަ ގޮންޖެހުންތަކެއް ހުންނާނެކަން. އަޅުގަނޑުމެން މި މުބާރާތަށް ތައްޔާރުވުމުގަ މިދިޔަ ފަހަރުގެ މި މުބާރާތުން އަޅުގަނޑުމެން ހަމަ ދިމާވި ވަރަށް ގިނަ ގޮންޖެހުންތައް އަޅުގަނޑުމެން ވާނީ ލީޑަޝިޕާ ހިއްސާ ކުރެވިފަ. ދެން ހަމަ އެއާއެކު އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ، މި މުބާރާތް ނޫނަސް އެހެން މުބާރާތްތަކުގަސް އަޅުގަނޑުމެންނަށް ދިމާވާ ގޮންޖެހުންތަކުގެ ވާހަކަ އަޅުގަނޑުމެން ހިއްސާ ކުރަން. އެގޮތުގެ މަތިން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ، މި ޗައިނާގަ އަޅުގަނޑު މިދިޔަ އަހަރުގަ ވާނީ މި ސްނައިޕާ ކޮމްޕިޓިޝަނެއްގަ ބައިވެރިވެފަ. އޭގެން ހަމަ އަޅުގަނޑުމެން ހަމަ ފާހަގަކޮށްލަން މި ރޭންކިން ޝޫޓުގަ އަޅުގަނޑުމެން ވާނީ ފަސްވަނައަށް ގޮއްސަ. މީ ދުނިޔޭގެ ބޮޑެތި ގައުމުތަކުން ބައިވެރިވި މުބާރާތެއް. އޭގެ ތެރޭގަ ހަމަ ނަން މަޝްހޫރު ބޮޑެތި އާމީތަކުން ބައިވެރިވި. އެގޮތުން ހަމަ ރަޝިޔާގެ ނަން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލާނަން. ދެން މި މުބާރާތުގަ އަޅުގަނޑުމެން ބޭނުންކުރި ހަތިޔާރަކީ ޗައިނާގެ ހަތިޔާރު، ޗައިނާގެ ޓެކްޓިކްސް، ޗައިނާގެ އުކުޅުތައް. އެހެންވީމަ، މީ އަޅުގަނޑުމެންނަށް ދެވުނު ވަރަށް ފުރިހަމަ ހިސާބެއްކަން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ. ދެން މި މުބާރާތުގަ އަޅުގަނޑުމެންނަށް މި ދިމާވި ކަންތައްތަކުގެ ވާހަކަ އަޅުގަނޑުމެން ވާނީ ހިއްސާ ކުރެވިފަ. އެހެން ކަމާއެކު އަޅުގަނޑުމެންނަށް މިހާރު މިވަނީ ޗައިނާގެ ސްނައިޕާއަށް ތަމްރީނުވުމުގެ ފުރުސަތު ލިބިފަ. އެގޮތުން އިރާދަކުރެއްވިއްޔާ މިއަންނަ އަހަރު އަޅުގަނޑުމެން މި ޗައިނާގަ މި އޮންނަ ސްނައިޕާ ކޮމްޕިޓިޝަންގަ އަޅުގަނޑުމެންނަށް މި ޗައިނާގެ ހުނަރު އަދި ޗައިނާގެ ޓެކްޓިކްސް ވަރަށް ރަނގަޅަށް އެނގި ތިބެ ފަޔަކުރުމުގެ ފުރުސަތު އަޅުގަނޑުމެންނަށް ލިބިގެންދާނެ. ދެން ހަމަ އަޅުގަނޑުމެން ޕާކިސްތާނު އާމީ ޓީމް ސްޕިރިޓް ކޮމްޕިޓިޝަންގައިވެސް މިދިޔަ އަހަރު އަޅުގަނޑުމެން ދިމާވި ވަރަށް ގިނަ ގޮންޖެހުންތަކުގެ ވާހަކަ އަޅުގަނޑުމެން ހިއްސާކުރި. އެގޮތުގެ މަތިން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލާނަން އަޅުގަނޑުމެން އެ މާހައުލަށް ހޭނުމަށްޓަކާ އަޅުގަނޑުމެން އެތަނަށް ކުރިން ދާން، ޕާކިސްތާނަށް ކުރިން ދާން އަޅުގަނޑުމެން ބޭނުންވި. އެހެންވެ، މި ހުރިހާ ކަންތައްތަކެއް މަގުފަހިކުރުމުގަ ދިފާއީ ވަޒީރުގެ މި ވިސްނުންފުޅާއެކު އަޅުގަނޑުމެންގެ މި ލީޑަޝިޕް މި ކޮށްދެއްވާ ހަމަ ބުރަ މަސައްކަތް އަޅުގަނޑު ފާހަގަކޮށްލަން. މީ މިކަހަލަ މުބާރާތެއް ކާމިޔާބު ކުރުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ލިބޭނެ އެންމެ ބޮޑު އެއްބާރު. އަޅުގަނޑުމެންނަށް މިކަހަލަ ކަންތައްތައް ކާމިޔާބު ކުރުމުގަ ދެއްވާ އެހީތެރިކަމާ ގައިޑެންސަކީ ހަގީގަތުގައި މިއަދު އަޅުގަނޑުމެން މި ފެންނަ މި ކާމިޔާބީގެ ސިއްރު. އެހެންވީމަ، އަޅުގަނޑު ހަމަ ވަކިން އަދި ހާއްސަކޮށް ފާހަގަކޮށްލަން ބޭނުންވާ އަނެއް ކަމަކީ، އަޅުގަނޑުމެން ކަހަލަ މި ކުޑަ ގައުމެއް މިކަހަލަ މުބާރާތެއްގަ މިފަދަ ހިސާބަކަށް ދެވުމަކީ ކުޑަ ކަމެއް ނޫން. އެހެންވެ، އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ އަދި ކޮމާންޑާ އިން ޗީފް ސިފައިންގެ ކުރިއެރުމަށްޓަކާ އަދި ސިފައިންގެ ވަސީލަތް ތަރައްގީ ކުރުމަށް އަދި ސިފައިންގެ ލެވަލް މިއަށްވުރެ އިތުރު ލެވަލްއަކަށް ގެންދިއުމަށްޓަކާ ކުރައްވާ ބުރަ މަސައްކަތް އަޅުގަނޑު ހަމަ މި އުފަލާއެކު ފާހަގަކުރަން. އޭގެ ނަތީޖާތައް އަޅުގަނޑަށް މިހާރު މި ފެނިގެންދާކަން އަޅުގަނޑު މި ގަބޫލުކުރަން. ގޯލްޑް މެޑަލްއަކީ ވެސް މިފަދަ ކަންކަމުގެ އަލިގަދަ ހެއްކެއް. އިރާދަކުރެއްވިއްޔާމު އަޅުގަނޑުމެން އުއްމީދު ކުރަނީ މިއަށްވުރެ ވަރުގަދައަށް އަޅުގަނޑުމެންނަށް ބޮޑެތި މުބާރާތްތަކުގަ ދިވެހިރާއްޖެ ތަމްސީލު ކުރުމުގެ ފުރުސަތު ހަމަ ލިބިގެން ގޮސް، އަދި މިފަދަ މުބާރާތުގަ ރަން ވަނަތަކެއް ހަމަ ދިވެހިރާއްޖެއަށާ އެމްއެންޑީއެފަށް ހަމަ ހޯދަދިނުން. އާދެ، ހަމަ ވިދާޅުވެއްޖެ މި ދިވެހިރާއްޖެއިން ފުރަތަމަ ފަހަރު ދިވެހި ސިފައިން ހޯދި ކާމިޔާބީއެއް ގޮތުގަ މި ފާހަގަކުރެއްވީ ރަން މެޑަލްއެއް ހޯދުން މިފަދަ މުބާރާތެއްގަ. އަޅުމެންގެ އުއްމީދަކީ ވެސް ހަމަ މިފަދަ މުބާރާތްތަކުގަ ދިވެހި ސިފައިން އިތުރު ކާމިޔާބީތައް ހޯދުން. ދެން މި ހަމަ ތި ފާހަގަކުރެއްވި ގޮތަށް މިއަށްވުރެ ބޮޑެތި މުބާރާތްތަކުގަ މިއަށްވުރެ ބޮޑެތި ކާމިޔާބީތަކެއް ހޯދުން ދިވެހި ސިފައިން އަޅުމެންގެ ވެސް އުއްމީދަކީ. އަޅުމެންގެ ޕްރޮގްރާމަށް ތި ދެއްވި ވަގުތުކޮޅަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. ޝުކުރިއްޔާ. އަދި މިހާ ހިސާބުން އަޅުމެންގެ ޕްރޮގްރާމް ނިންމާލާ ވަކިވެލާނަން. ތިބޭފުޅުންނަށް މި މުބާރާތަށް ހާއްސަކޮށް ޕާކިސްތާން އާމީ ޓީމް ސްޕިރިޓް ކޮމްޕިޓިޝަން 2026ގަ ދިވެހި ސިފައިން ހޯދި ކާމިޔާބީއާ ގުޅޭ މުހިއްމު މައުލޫމާތުތަކެއް ގެނެސްދެވުނު ކަމުގެ އުއްމީދުގަ މިހާ ހިސާބުން ޕްރޮގްރާމް ނިންމާލާ ވަކިވެލާނަން. ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް.